아키일세 페르시안 먼치킨 특징 꾸릉꾸릉 놀고는 쉽지만 뛰지 않는 선비 고양이. 놀아주려고 장난감을 꺼내도 절대 뛰지 않음. 일단 그냥 발라당 누워버리는 첫째 고양이. 고양이는 장난감 보면 뛰어다닌다던데 나는 누울 테니 집사가 장난감을 흔들어 보아라. 명령하는 것 같아. 둘째 하루 묘생 6개월 렉돌 고양이. 사람 손 좋아하고 얌전한 렉돌. 모태의 그냥 집사에게 부비부비 물건에도 부비부비 고양이. 귀여운 고양이들 자주 보러 와.